에휴, 에휴, 아, 좋다. 몇 시야? 7시 7분. 1시간 태우고, 30분 먹고, 30분씩 걷다. 9시에 자는 걸로. 됐어. 와우. 7시, 9시. 많이 먹고 죽고. 아이씨, 까르까르한데. 다 줬어. 이것만. 다 먹다간 뒤진다, 뒤져. 아이고, 다 먹다간 뒤지고. 됐어. 아이고. 와, 죽인다. 아이고. 죽인다. 와. 야, 스팸 오늘 진짜 막 쏟아진다. 와우. 뭐 이렇게 많이 오는 거야, 스팸이. 감성 좋아. 일어났어요. 지금 이 화구가, 이게 파일통인데, 파일통이야, 파일. 근데, 직경이, 70cm 돼, 70cm. 직경이. 둘레가. 이거 죽을 때까지 써도 이거 쓸 수 있어요. 이거 티가 두께가 5T 될걸. 5T 50T 5cm 아니 5cm는 아니고 그치 4cm 정도 돼. 그러면
이거 불 피우다가 내가 먼저 죽을 거야. 이거 절대 안 녹아. 키가 두께가 이만해. 철 저기가. 이거 무게가 70kg, 70kg. 앞에 이거 까가지고 만든 거야, 이 앞으로. 여기 앞에 이렇게 까가지고 만든 거야, 앞에를. 싸다면 싸고, 비싸면 수도 있는데, 이만한 게 3개가 있어, 3개가. 군고구마 없어요. 군고구마 안 팔아. 아이, 풀 좋다. 그쵸? 여기, 뭐랄까. 캠핑 장작으로 5망, 지금 한 방에 다 때려 넣었어요, 지금 5망. 불 한번 쏴주면 이 정도쯤, 태워줘야 그래도, 그쵸? 캠핑 장작 5망 될 거야, 5망. 5망? 5망 돼요. 아, 불, 멋있다, 진짜. 당연하죠. 5망 넣었다니까. 이해 안 돼요? 캠핑 장작으로 따지면 있잖아, 그 한 망 있잖아, 막, 이만한 거. 그거 5망 넣었다니까. 지금 이거 한 7시에 지금, 정확히 딱 맞아. 12분이니까 딱 7시 붙였어요. 이래 딱 하면, 예상하면, 한 2시간 타, 2시간. 5만원짜리 불이야, 결론은. 2시간 동안 말 그대로, 그쵸? 5만원짜리 하나 던져놓고 그냥 가만히 있어도 시간 가고 좋지. 그런 게 어딨어. 그런 취미가 어딨어. 그쵸? 저렴한 취미 아닌가요? 그쵸? 너무 고기를 못 먹다 보니까 이거 제가 2시간 정도 좀 있다가 불에 고기 좀 먹으려고 불 붙였어요. 먹는 게 너무 부실한지 체력적으로 막 킥거린다니까, 진짜. 나 이 정도까지 진짜, 뭐랄까. 피로를 느낀 저게 살면서 진짜 많이 없습니다, 진짜. 나의 삶을 되돌려보면, 이렇게 피로를 느끼기 전에 나는 쉬었어요. 휴식. 근데 지금 또 그게 살짝 또 그게 안 되네. 어쩔 수 없죠. 피할 수 없는 현실이다 보니까 맞서서 슬기롭게 지혜롭게 헤쳐나가는 수밖에 없습니다. 결국에. 일단 불 피운 적도 오래됐고 하다 보니까 멋지잖아 진짜. 그쵸? 화력 무지막지 하지. 좋다 진짜. 지대로요. 아직까지 불이 이게 겉불이야, 겉불이라고. 겉에 불이 타가지고 붙는 과정이다 보니까 안 뜨거워. 근데 이제 이게 겉불이 아니라 안불이 되면 안에 타고 들어가서 먹어 들어가. 그러면 수치 쌓이면서 이제 안불이 되면 그때는 뜨겁죠. 그때는 여기 못 있어. 이렇게 손이 안 가. 주말에 비가 오면 왜? 친구 어떻게 대전 놀러 갈까요? 주소 보내줄까, 주소? 제일 가장 맛있다는 갈비. 나 갈비 나 좋아하는데. 나 주소 알려줄까? 민 친구? 주말에 비 오면 왜? 네, 알지마님 안녕하세요. 반갑습니다. 안녕하세요. 주말에 비 오면, 토요일 오후부터 해가지고, 일요일, 월요일, 화요일 오전까지. 그러니까 내가 볼 적엔 일요일하고 월요일, 화요일 오전까지 그렇게 이틀 올 것 같은데. 아유, 소슬님. 반갑습니다. 주말에 비 오면 대전 놀러 갈까? 왜 장작불이 얼마 안 남아? 네. 아이유님 반갑습니다. 시원하게 불 지폈어요, 시원하게.
수봉이 한 5망 때려봤어. 5망. 씨. 이불에다 고기 구워먹게요. 아우, 막 진짜 고기를 못 먹으니까 막 더 지치나봐. 아우. 근데 아까 방송하다가, 고기를 사러 가서 딱 페이 결제를 하려고 했는데, 카드를 안 갖고 왔거든. 페이 결제하니까 페이가 안 되는 거야, 페이가. 아씨, 얼마나 개쪽이. 그럴 수도 있지. 저번에 갔잖아요. 그때 안 들어오셨나? 저 홍천 갔다 왔잖아요. 자, 구독자, 시청자를 찾아가는 방송. 네? 그러니까 주소 보내줘. 응? 나 갈비 좋아한다니까. 그니까. 민친구 어떻게 주소 보내줘? 나 갈비 좋아한다니까, 친구. 이 숯불에 딱 밋밋하게. 빨리 익힐 필요도 없어. 물 데워서 목욕하라고요? 에이, 그건 아니지. 물 받아놓고 손님을 기다릴까요? 이 장작 작년에 떼던 거기도 하고, 우리 사장님이 몇 토막 이렇게 조금씩 이렇게 후원의 그 명목으로 챙겨주셨거든요. 후원의 명목으로. 작년에 장작 저기 패는 거 그것도 아직 많이 남아있어요. 또 그것과 함께 또 우리 일하는 제가 이제부터는 제가 왜 장작 부자에 장작 저기는 그거죠. 우리 사장님이지. 거기 가봐요. 엄청나지. 야, 지금부터가 찐불이야, 찐불. 아까까지는 제가 그랬죠. 아까까지는 겉불이야. 근데 지금부터는 찐불이야, 찐불. 속불. 아까는 겉에서 이제 불기가 이제 올라오는 거고, 지금부터는 숯이 딱딱딱딱 떨어지면서, 저기 화실의 온도가 엄청나. 지금 이제 손이 아까 여기 있었는데 못 가, 이렇게. 지금부터는 속불이에요, 속불. 아우, 괜찮아, 엄마. 좀 그런 거 신경 쓰지 마요. 뭐야, 그거.